เฮาเฮ็ดจั่งใด เฮาจั่งสิขวนขวายเอาส่วนบุญส่วนกุศล ให้มันได้เต็มเม็ดเต็มหน่วย เฮามาปฏิบัติธรรม อาตมาบอกโยมอยู่วัดว่า เวลามาจำศีลแล้ว ให้เฮ็ดคือคนซังกัน เฮ็ดจั่งใดคือคนซังกัน มาเห็นกัน เวลาเข้ามาสู่ลานธรรม มาสู่สถานที่ปฏิบัติ เฮ็ดคือคนซังกัน บ่เว้ากัน บ่คุยกัน ต่างคนมาแล้วก็เฮ็ดตามหน้าที่เจ้าของ บ่ต้องคุยกัน บ่ต้องเว้ากัน เพราะว่าอยู่วัดตอนนี้มีพระรูปหนึ่งเพิ่นบวชใหม่ อาตมาให้เข้ากรรมฐานตั้งแต่มื้อวาน สิให้ไปออกมื้อวัน 14 ค่ำ ให้เก็บตัวอยู่ในห้องผู้เดียว บ่เว้าบ่คุยไผ ฮอดเวลามื้อเช้า ให้พระนำอาหารปิ่นโตไปส่งหน้ากุฏิ พอแต่ไปฮอด เคาะประตูบอกสัญญาณว่าเอาอาหารมาส่ง เพิ่นก็ออกมาเอาไปฉัน พอแต่ฉันแล้ว เพิ่นก็สิเอาปิ่นโตออกมาตั้งไว้อยู่หน้ากุฏิ ก็ให้พระไปเก็บให้ อันนี้ ให้เฮามาก็คือกัน มาแล้ว ให้เฮ็ดคือคนซังกัน เว้ากันหลาย มันบ่เกิดประโยชน์ดอกยาย เพราะว่าการที่เฮาปฏิบัติธรรมเนี่ย อารมณ์มันเนี่ย มันต้องเก็บกดคือกัน ถ้าเฮาปล่อยจิตปล่อยใจไปตามอารมณ์หลาย มันก็บ่เป็นการฝืน เฮามานี่ฝืนธรรมชาตินะ เพราะว่าการที่เฮาเว้ากันหลายนี่ คุยกันหลาย ลางเทื่อเป็นการทำลายสมาธิผู้อื่น คนที่เขาตั้งจิตตั้งใจในการปฏิบัติ แต่ว่าถ้าเฮามาส่งเสียงรบกวน มันก็บ่เกิดประโยชน์ อีกอย่าง การที่เฮาปฏิบัติธรรมเนี่ย เป็นการปฏิบัติธรรมเพื่อเฉลิมพระเกียรติ ในวันที่ 12 สิงหาที่สิฮอดนี่ เป็นการแสดงออกถึงความกตัญญูกตเวที แก่พระบรมราชินีนาถ ที่เพิ่นเป็นแม่ของชาวไทย ที่เฮามีการเคารพกราบไหว้สักการะบูชา เกิดอยู่ไสก็อย่า อาตมาว่าบ่สู้ประเทศไทยดอก เพราะว่าประเทศไทยเฮานี่ยังมีสถาบันพระมหากษัตริย์ ให้เคารพให้กราบให้ไหว้ ยังมีสถาบันพระพุทธศาสนา ที่เฮาเคารพนับถือ ประเทศต่างๆ ที่เขาบ่มีโอกาส เขายังสรรเสริญ เขายังยกย่องประเทศไทยเฮา ประเพณีขนบธรรมเนียมต่างๆ เดี๋ยวนี้สังคมไทยเริ่มเปลี่ยนแปลงไป เห็นวัยรุ่นคุมื้อนี่มันก็น่าเป็นห่วง เมื่อวานนี่อาตมาไปประชุมกับคณะครูอยู่โรงเรียนชุมชนภูเรือ ได้ยินผู้ใหญ่เพิ่นว่า วัยรุ่นไปถ่ายบัตรประชาชน ไปก็ใส่กางเกงขาสั้น ใส่สายเดี่ยวไป สถานที่ราชการ เขาก็บ่ถ่ายให้ จนผู้ใหญ่เพิ่นบอกว่า โอ้ย มาสถานที่ราชการจั่งซี้ ต้องแต่งตัวสุภาพ แต่งตัวเรียบร้อย อันนี้บ่งบอกถึงความเสื่อมของศีลของธรรมอย่างหนึ่ง นั่นบ่คือพวกโยมพ่อโยมแม่มาปฏิบัติธรรม สีก็สีขาว เบิ่งแล้วก็งามหูงามตา การแต่งตัวก็บ่สั้น ก็บ่แม่นนุ่งน้อยห่มน้อยคือเขา แต่งตัวเบิ่งแล้วนี่งาม อันนี้คืองามกาย งามในเบื้องต้น บัดนี้งามวาจา การเว้าการจากัน ก็เว้าแต่ธรรมะ ก็เว้าแต่สิ่งที่เป็นประโยชน์ ในที่สุด จิตใจแต่ละคนบ่งบอกออกมาถึงความงาม ยิ้มแย้มแจ่มใส ทักทายกัน คุยกันในสิ่งที่เป็นประโยชน์ เพราะฉะนั้นแล้ว เฮามาเอาบุญเอากุศลพร้อมกัน บ่แม่นว่าได้แต่เฮาผู้เดียวเด้ ผู้ที่อยู่ทางบ้าน เขาก็ได้นำ ผู้ที่เป็นลูกเป็นผัว ที่เขาอยู่ทางบ้าน เฮาก็แผ่ส่วนบุญส่วนกุศลให้เขานำ ผู้ที่มีครอบครัว ถ้าทางบ้านทางเฮือนบ่ให้มา ก็มาบ่ได้คือกัน ผู้ที่เป็นสามี ก็ถือว่ามีใจบุญหลายเติบ ผู้ที่เป็นลูก ก็ถือว่าเป็นลูกที่มีบุญหลายเติบ จั่งเฮา เฮาจั่งได้มาจั่งซี้ มีผัวเมียคู่หนึ่ง เมียชื่อยายบุญ ผัวชื่อตามา สองผัวเมียคู่นี้ อยู่นำกัน แต่ว่าบ่ถืกกัน สิผิดกันอยู่เรื่อย เพราะว่ายายบุญนี่ ลาวเป็นคนมักเฮ็ดบุญสมชื่อลาว เวลามีการปฏิบัติธรรม ลาวก็ไปนำเขา ยามจำศีลแปด ศีลอุโบสถ ลาวก็ไปนำเขา เข้าวัดบ่ขาด ทำบุญบ่ขาด บัดนี้แต่ว่าผัวอยู่ทางบ้าน พ่อใหญ่มา กินแต่เหล้าบัดนี้ กินเหล้าคู่มื้อคู่มื้อ มีมื้อหนึ่ง ลาวบ่อยากให้เมียลาวไปจำศีล มื้อนั้นเพิ่นบังเอิญถืกมื้อเงินเดือนผู้เฒ่าออก เงินเดือนออกแล้วบ่ยาย ถืกมื้อเงินเดือนผู้เฒ่าออก เมียลาวสิไปจำศีลบัด ลาวก็เลยบอกว่า บ่ให้ไปดอกมื้อนี้ ถ้าเจ้าไปจำศีลนี่ต้องผิดกันแน่นอนละเฮา บัดนี้ยายบุญลาวก็เลยว่า โอ้ย เฒ่า เจ้าอย่าเว้าจั่งซั้น แนวใดแนวใดข้อยก็เคยจำศีลมาแล้ว ให้ข้อยไปนำหมู่นำพวกเขาซะ ได้ยินข่าวว่าเพิ่นปฏิบัติธรรมอยู่วัดป่าจริยธรรม 7 มื้อพุ้นนะ 5 มื้อ 7 มื้อ ให้ข้อยไปนำเพิ่นซะ ปฏิบัติธรรมก็ปฏิบัติธรรมเฉลิมพระเกียรตินำ พ่อใหญ่มาลาวว่า บ่ได้ ลาวว่า ถ้าเจ้าสิไปหลายมื้อนี่ เจ้าต้องเอาเงินมาให้ข้อย ปรับ 2 เดือนเลย ต้องเอามา 1,000 เพราะว่าเงินเดือนผู้เฒ่าเดือนละ 500 ยายบุญลาวก็เลยว่า โอ้ย เจ้าเอาไปเบิดแล้ว ข้อยสิเอาหยังกินทานนำเพิ่น ไปเฮ็ดบุญ ก็ต้องได้ซื้อสิ่งซื้อของไปถวายครูบาอาจารย์เพิ่นนำ ก็ต้องบริจาคค่าน้ำค่าไฟซ่อยเพิ่น เจ้าเอาไปเบิดแล้ว เจ้าสิเอาหยัง ข้อยสิเอาหยังไปเฮ็ดบุญนำเพิ่น เอ้า ไปวัดสิถือเงินไปเฮ็ดหยัง ลาวว่า ข้าวก็มีผู้ไปให้กิน จำศีลก็ปฏิบัติธรรมอย่างเดียว ในที่สุด ลาวก็เลยรำคาญหลาย ก็เลยเอาเงินให้ไป แต่ว่าขออย่างเดียว ให้ลาวได้มาจำศีลปฏิบัติธรรมนำหมู่ ลาวก็ไป เมียก็ไปจำศีล บัดนี้ผู้ผัวอยู่บ้าน พอแต่ได้เงินแล้วบัดนี้ เอิ้นหมู่เอิ้นพวกมา หมู่พวกอยู่ไสขี้เหล้านำกัน เอิ้นมากินเบิดนะ กินแล้ว ยายบุญลาวเลี้ยงไก่ไว้อยู่ในคอกใต้ตะล่างเล้า จับมาต้มอีก จับไก่มาต้ม ต้มไก่แล้วยังบ่พอ บัดนี้ กินเลิศ บอกหมู่ เอาไว้ในนี่ล่ะ กระดูกมันก็ดี เดี๋ยวเมียเฮามาจะจำศีลมื้ออื่นนี่ เมียเฮาสิเก็บสิเมี้ยนดอก หมู่กินแล้ว เหล้าก็เบิด ไก่ก็เบิด บัดนี้ต้มไก่เบิดแล้ว หนีจากไปกลับบ้านไผบ้านมัน พอแต่แม่ใหญ่บุญลาวกลับจากจำศีลบัดนี้ ขึ้นไปบ้าน เห็นแต่ผัวนอนบ่ทันตื่นอยู่ ยังเมาค้างอยู่ บ่ทันได้ถอน มันยังเมาเหล้าอยู่ ยังเป็นงึกๆ งักๆ อยู่ พอแต่ลาวขึ้นไปเฮือน ลาวก็เลยว่า โอ้ มื้อนี้คือเงียบกริบแท้น้อ ไปไสน้อผัวเฮานี่ ลาวว่า พ่อใหญ่มาลาวนอนอยู่ในห้อง ลาวบ่ทันออกมา ได้ยินแต่เสียงคางฮือๆ อยู่ในห้อง บัดนี้ลาวก็เลยว่า โอ้ย เจ้านึ่งข้าว เจ้านึ่งข้าวแล้วบ่เฒ่าเอ้ย โอ้ย อยากกินก็หากินโลดเว้ย ลาวว่า บ่จักคนเมาว่า มีหยังกินแหน่ ลาวว่า มีหยังก็หากินอยู่ในตู้นะ เมียลาวก็ไปหาเบิ่งอยู่ในตู้ เปิดเข้าไป เห็นแต่หม้อต้มไก่อยู่ โอ้ มันคือดีแท้ฮู้เนี่ย ลาวว่า เป็นนำให้เงินเดือนผู้เฒ่านี่บ่ ต้มไก่ไว้ถ่าเฮา ลาวว่า พอแต่ลาวไปสิตักกินบัดนี้ เอาทัพพีไปตักขึ้นมา มีแต่กระดูกไก่บัดนี้ อยู่ในหม้อนะ มึงเด้อ มึงเฮ็ดเส้นกู กูสิแก้แค้นมึง ลาวว่า อันนี้ผัวลาวอาจสิลองกรรมฐานเบิ่งก็ได้นะ ไปปฏิบัติธรรมว่ามันสิมีขันติหรือบ่มี สิลองเบิ่ง บัดนี้ยายบุญลาวก็เลยว่า กูสิแก้แค้นมันคืนก่อนหน้า ลาวว่า ลาวก็เอากระดูกไก่นั่นละไว้ ตกยามมื้อแลงมา ลาวก็ไปหาเก็บผักเก็บหญ้า เอามาหยัง สิเอามาออมใส่กระดูกไก่คือกัน ผัวก็ตื่นขึ้นมาก็ไปแล้วบัดนี้ ไปหากินเหล้าในบ้าน ตกยามมื้อแลงมา เมามาบัดนี้ พอแต่ลาวเมามา ขึ้นหัวคันไดมา ถามหากินข้าว แม่ใหญ่บุญลาวก็เฮ็ดใจดีๆ เอา โอ้ย อยากกินก็บ่ยากดอก ข้อยต้มไก่ไว้ถ่าเจ้าละเฒ่าเอ้ย ลาวว่า ลาวก็ยกหม้อต้มไก่ลงมาโลด โอ้ มันคือดีแท้เมียเฮาเนี่ย ลาวว่า ตักได้ ตักขึ้นมาตอนใดก็มีแต่กระดูกบัดนี้ ลาวก็สิกะว่าสิกินคักๆ นั่นแหละ คนเมาแน่ กัดกระดูกขบแตกโป๊ะโลด โอ้ มึงเอาหยังให้กูกินอีห่ามึง ด่าเมีย พอแต่เมาขึ้นมา อารมณ์มันเกิดบัดนี้ เกิดอารมณ์ขึ้นมา จับขาไก่ถิ่มใส่ถ้วย มันกระเด็น มันกระเด็นขึ้นมาบัดนี้ กระดูกเสียบตาเจ้าของ ตาแตกข้างหนึ่ง ฮ้องโอ้ยโอยอยู่บัดนี้ เมียแล่นออกมาเบิ่ง โอ้ย นั่นแล้วเฒ่าเอ้ย ลาวว่า มันบาปไผบุญมันได๋ ของนำหมู่นี้ ผู้ใดเฮ็ดจั่งซั้นก็ ผู้ใดเฮ็ดแนวใดก็ได้แนวนั้นนะ ไผบ่ฆ่าเจ้าฆ่าเจ้าของน้อ ลาวว่า อยากฮ้ายเมียบัดนี้ มึงอย่ามายุ่งนำกู กูมันบ่ดี ฮ้ายเมีย เมียก็เลยว่า โอ้ย เจ้าอย่าเว้าจั่งซั้น ก็ขอบว่าข้อยฮักเจ้าแพงเจ้า ข้อยจึงบอกเจ้า บัดนี้ ตาลาวแตกข้างหนึ่ง ตาลาวแตกข้างหนึ่ง พอแต่ฮอดวันพระมาบัดนี้ เมียก็ไปจำศีลอีก ไปบัดนี้ ลาวก็เลยคิดว่า มันมีดีหยังอยู่ในวัดนะ มันคือไปดุแท้ เมียนี่ไปจำศีล สิหาวิธีบ่ให้เมียไปจำศีล สิเฮ็ดแนวใดบัดนี้ สิไปเฮ็ดผีหลอก ลาวว่า สิไปเฮ็ดผีหลอก บัดนี้ พอแต่ตกมื้อค่ำมา ลาวก็ไปเนี่ย ห้องน้ำมันเพิ่นอยู่ไกลแน่ อาจารย์อยู่วัดเพิ่นบอกว่า ถ้าเวลาปฏิบัติธรรม ผู้ใดสิไปเข้าห้องน้ำห้องในก็บ่ต้องเอิ้นกัน ไปโลดผู้เดียวก็ดี ลางเทื่อหมู่ปฏิบัติธรรมอยู่ เอิ้นหมู่มันทำลายสมาธิเขาเนาะ บาดนี้ลาวก็ไปดักอยู่ข้างห้องน้ำ เอาผ้าขาวไป ไปขึ้นอยู่ในต้นไม้ สิไปเฮ็ดผีหลอกแม่ขาว พอแต่ลาวไป บังเอิญมื้อนั้น ไฟมันผัดดับ ฝนตก ลาวก็เหลียวบ่เห็นว่าเณรน้อยหรือแม่นแม่ขาวไปเข้าห้องน้ำ ได้ยินแต่เสียงเกิบย่างแต๊บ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 ไปอยู่ เณรน้อย เพิ่นเณรน้อยขี้ดื้อบาดนี้ เณรน้อยตัวนี้ หมามันหลาย หมามันเข้าวัดหลาย หมามันไปไล่กัดไก่หลวงพ่อ เณรน้อยไปเข้าห้องน้ำ พอแต่ย่างไป พ่อใหญ่มาลาวก็จอบอยู่ในต้นไม้ พอแต่ย่างไปแล้ว ทีแรกลาวก็คาง ฮือ ฮือ ใส่อยู่ในใบไม้ เณรมันก็ตกใจมัน นี่แม่นหยังน้อนี่นะ เณรน้อยมันคิด บาดนี้เณรหยุด บาดนี้ฟังเสียง ลาวไปสันง่าไม้ใส่ บาดนี้เฮ็ดผีหลอก พอแต่สันง่าไม้ใส่ สัญชาตญาณของเณรน้อยกับหนังสติ๊ก บาดนี้มันก็ยิงยางกระทุนไป ผีหลอก มันว่า ยิงยางกระทุนไปใส่ ติดเบ้าตา พ่อใหญ่มาลเฮ็ดผีหลอกนะ ยิงไป ไปถืกตาอีกข้างหนึ่ง ฮ้อง โอ้ย โลด พ่อใหญ่มาลตกลงมาแต่ต้นไม้พุ้น บาดนี้ได้ยินแต่เสียงคางโอยโอยอยู่ บาดนี้แม่ขาวจำศีล ไผเป็นหยังน้อเนี่ย เณรน้อยเป็นหยัง เณรน้อยเป็นหยัง เณรน้อยแล่นมาว่าผีหลอก ผีหลอก ไปแล้ว แม่ขาวพากันหลั่งไปเบิ่ง บาดนี้เยื้องไฟเบิ่ง เบิ่งดู เบิ่งดู แม่นไผนี่ แม่นไผนี่ ไปเบิ่งแล้ว แม่นพ่อใหญ่มาล บาดนี้ยายบุญลาวก็เลยว่า โอ้ย เฒ่าเอ้ย เจ้าคือมาเฮ็ดจั่งซี้ เอาไปเอามาแล้วตาบอดทั้งสองข้าง บาดนี้ตามันบอดทั้งสองข้าง ในที่สุด เมียก็ได้เลี้ยง ยายบุญก็ได้เลี้ยง จนตายจากกันข้างหนึ่ง อันนี้เว้าให้โยมฟังว่า คนเฮาเกิดมาเนี่ย ตาบ่บอด หูบ่หนวก เป็นหยังเฮาจั่งบ่เฮ็ดคือกัน ที่ว่าพ่อใหญ่มาลกับยายบุญนี่ อุปมาคือบุญกับบาป ที่อยู่ในตัวเฮานี่ มันมีเทิงบุญ มันมีเทิงบาป ถ้าผู้ใดบุญหลาย พอแต่ได้ยินข่าว จิตใจมันเกิดกุศลขึ้นมาแล้ว มันก็อยากมาในการปฏิบัติธรรม บัดนี้ การที่เฮามานี่ มันสองจิตสองใจในลางคน โอ้ สิไปบ่น้อ หรือบ่ไปน้อ อันนี้ ถ้าเฮาคิดจั่งซั้น ส่ำกันกับเฮาตาบอดข้างหนึ่ง ส่ำกันกับตาบอดข้างหนึ่ง ถ้าเฮาบ่มาเอาเสียเลยบาดนี้ ส่ำกันกับคนตาบอด ถ้าเฮามา มันก็ได้เพิ่มบุญกุศลขึ้น อันนี้มันเป็นข้อชี้บอกว่า บุญกับบาป อยู่ในตัวเฮานี่ ผู้ใดเฮ็ด ผู้นั้นได้ มันเป็นบาปไผบุญมัน บ่มีผู้ใดสิปรุงแต่งให้ได้ นอกจากตัวเฮาเอง บัดนี้ แม่ใหญ่บุญนี่ เป็นหยังจึงเอิ้นว่าแม่ใหญ่บุญ เพราะว่าบุญมันพาไป พ่อใหญ่มา ตามภาษาบาลีนี่ มานี่แปลว่ายา นะ มานี่แปลว่ายา ห้ามแล้วนะ ถ้าผู้ใดสิเฮ็ดบุญนี่ ถ้าพ่อใหญ่มา มาแล้วมันมาห้ามเลย อย่า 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 แสดงว่าพ่อใหญ่มา มาแล้วนะ มันสิมาห้ามไว้ แต่ว่าถ้าเฮามานี่ บ่มีผู้ใดห้าม ผู้ที่อยู่ทางบ้าน ก็อนุโมทนาบุญนำ